बेहद की परम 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 महाशांति है, महाशांति है, महाशांति है, जो बच्चे स्व परिवर्तन से विश्व परिवर्तन करने वाले हैं, और जो बच्चे तन मन धन जन संबंध संपर्क सभी को दाव में लगाने वाले, ऐसे विशेष विश्व सेवाधारी बच्चे, विश्व सेवाधारी माँ का जात प्यार और नमस्ते। आज मैं कुछ बच्चों को बताना चाहती हूँ कि देखो, गुलजार दादी जाने का तो दुख तो सभी को होता ही है, क्योंकि गुलजार दादी के हम बहुत नज़दीक रहे। जैसे साक्षी का जन्मदिन था तो गुलजार दादी, शुक्ला बहन, रुक्मणी दादी, तो सभी 15-20 लोग थे जिन्होंने साक्षी का जन्मदिन मनाया था मिजोरी गार्डन में। रवि भी था, नीरू भी थी, सब थे, तो इतना नज़दीक थे हम लोग गुलजार दादी के, तो नज़दीक थे। जब भी मैं जाऊँ तो गुलजार दादी अपने रूम में बुलाती थी मुझे, अपने रूम में बुला के अपने बेड के ऊपर बिठाती थी, और अगर खाना खाती होगी तो मेरे को खाना खिलाती थी, अपने हाथ से मेरे मुंह में खाना डालती थी। पता नहीं इतना लगाव था इन लोगों को, बहुत लगाव था। तो हमें भी था कि भाई इनको ज्ञान मिले और बापू जी का परिचय मिले, बापू जी का संदेश मिले, बापू जी की पहचान मिले, हम भी चाहते थे। मगर खुद भी चाहने से होता है ना, हमारे चाहने से कुछ नहीं होता। इसलिए एक वाणी में बोला, अगर बाप भी चाहे तो बागिनी बना सकता। साकारी मिलन जो है वो बहुत बड़े भाग्य की निशानी है। साकार में बेहद के बाप को मिलना और जानना, पहचानना, मानना, और तन मन धन जन संबंध संपर्क सब कुछ दांव पे लगाना, ये बहुत बड़े भाग्य की निशानी है। तो साकारी बाप को मिलना तो बहुत थोड़ी सी आत्माओं का ही, मिलन का मतलब है कि पहचान से मिलना, पहचान, बाप को ज्ञान से जान के, इसलिए बोला ना ज्ञानी तो आत्मा मुझे विशेष प्रिय है, तो ज्ञान से जान के पहचान करना वो बहुत बड़ी बात है। तो यही मैं कहना चाहती हूँ, तन कैसे लगता है, जब योग करते हैं तो तन लगता है, मन लगता है बाप में, बुद्धि लगती है बाप में, तो हर प्रकार की जो भी शक्ति है, तन मन धन जन संबंध संपर्क, जो भी हमारे संपर्क वाले हैं, या जन्म ना जो लौकिक परिवार, जो भी कुछ है, सबको दांव पे लगाना, ऐसे विशेष बच्चों को, विशेष सेवाधारी बच्चों को, विशेष सेवाधारी माँ का दिल से जात प्यार और नमस्ते। तो यहाँ नई दुनिया बनाने का ठेका उठाया है ना, तो किसने उठाया ठेका नई दुनिया बनाने का? आप बेहद के बच्चों ने ठेका उठाया ना, बेहद के बच्चों ने नई दुनिया बनाने का ठेका उठाया है ना, सोचो अपने मन में। तो नई दुनिया बनाने का ठेका उठाया है ना, तो सदा नई दुनिया बनाने के लिए उमंग, नया उत्साह सदा रहता है कि विशेष मौके पर उमंग आता है। कभी कभी उमंग उत्साह से नई दुनिया, कभी कभी उमंग उत्साह से नई दुनिया स्थापन नहीं होती। सदा उमंग उत्साह वाले ही नई दुनिया बनाने के निमित्त बनते हैं। जितना नई दुनिया के नज़दीक आते जाएंगे, उतना ही नई दुनिया की विशेष वस्तुओं का विस्तार होता जाएगा, क्या नई दुनिया का विस्तार होता जाएगा। नई दुनिया में आने वाले भी आप हो। नई दुनिया में आने वाले कौन है? बेहद के बच्चे। तो नई दुनिया में आने वाले तो पुरानी को भूलेंगे तब नई में आएंगे ना, पुरानी को छोड़ेंगे
तब नहीं में आएंगे। तो पुरानी को भी साथ में लेके तो नहीं जा सकते, पुरानी को बुद्धि से निकालना पड़ता है, तब उमंग सा आता है। उमंग सा किसको आता है? जो पीछे वाली दुनिया को भूल जाते हैं, पीछे वाली दुनिया को कभी याद नहीं करते, ना लौकिक दुनिया को याद करते हैं, हर चीज़ को दांव पे लगा देते हैं। दांव पे लगाना माना भूलना। तो नई दुनिया में आने वाले भी आप ही हो ना, और बनाने वाले भी आप हो, तो बनाने में शक्तियां भी लगती है ना। बता दिया ना कौन कौन सी शक्ति। तो नई दुनिया बनाने में शक्ति भी लगती है ना, तो समय भी लगता है, लेकिन जो शक्तिशाली आत्मा है वह सदा विघ्नों को समाप्त कर आगे बढ़ते रहते हैं। तो ऐसे नई दुनिया के फाउंडेशन आप कौन हो? नई दुनिया के फाउंडेशन हो। अगर फाउंडेशन कच्चा होगा तो बिल्डिंग क्या करेगी? तो नई दुनिया बनाने की ड्यूटी, जो नई दुनिया की बनाने की ड्यूटी दिन की है, जो नई दुनिया बनाने की ड्यूटी वाले हैं ना, तो उनको मेहनत कर फाउंडेशन पक्का बनाना है। ऐसा पक्का फाउंडेशन बनाना है जो नई दुनिया अविनाशी दुनिया बन जाए। अविनाशी दुनिया, कभी भी जिसका विनाश ना हो, कभी भी जो पांच तत्व की दुनिया कभी भी ना आए, ऐसा पक्का फाउंडेशन बेगत के बच्चों को बनाना है। तो नई दुनिया वाले कौन है? बेगत के बच्चे, बेगत के बाप के साथ बेगत के बच्चे हैं। तो पुरानी दुनिया को भूलते जाओ और नई दुनिया की स्थापना में उमंग उत्साह बढ़ाओ, खुशी मनाओ, उमंग उत्साह बढ़ाओ। बेगत के बेगत की परम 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 महाशांति है, महाशांति है, महाशांति है। बेहद परम महाशांति, बेहद के बेहद माँ, स्वपरिवर्तन तोटि विश्व परिवर्तन చేసేటువంటి పిల్లల తోటి మాట్లాడుతూ ఉన్నారు. ఎవరైతే స్వపరివర్తన తోటి విశ్వ పరివర్తన చేస్తూ ఉంటారో, ఎవరైతే తనువు మనసు ధనంతో జనము సంబంధ సంపర్కంతో ఈశ్వరీయ సేవలో వినియోగిస్తూ విశ్వసేవాదారిగా ఉంటూ ఉంటారో, అటువంటి విశేషమైన పిల్లలకి విశ్వసేవాదారి మా ప్రిస్మృతులు మరియు నమస్తే చెప్తూ ఉన్నారు. ఈరోజు నేను పిల్లలకు చెప్పదలుచుకున్నది ఏంటి అంటే, గుల్జార్ దాది వెళ్ళిపోయేటువంటి దుఃఖం అందరికీ అయితే ఉంటుంది, కానీ గుల్జార్ దాది మనకు చాలా సమీపంగా ఉండేటువంటి ఆత్మ. ఏ విధంగా సాక్షికి జన్మదినం జరిగిందో, గుల్జార్ దాది, శుక్లాబేన్, రుక్మిణి దీది అందరూ కూడా 15-20 మంది సాక్షి యొక్క జన్మదినోత్సవాన్ని అక్కడ జరుపుకున్నారు. అది కూడా రిజోర్డ్ గార్డెన్మే. రవి కూడా అక్కడ ఉన్నారు, నీరు దీది కూడా ఉన్నారు, అందరూ ఉన్నారు. రవి భాయ్ అంటే నీరు దాది, నీరు బెహన్, నీరు దిది యొక్క లౌకిక యుగులు అన్నమాట. అంత సమీపంగా ఉండేవాళ్ళు మనందరికీ. ఎప్పుడు మేము ఢిల్లీలో ఉన్నప్పుడు, బీకేలో ఉన్నప్పుడు ఎక్కువగా సంపర్కంలో ఉంటూ ఉండేవాళ్ళు. ఎవరైతే మరి గుల్జార్ దాది యొక్క సమీపంలో మేమందరం ఉన్నామో, చాలా ప్రేమగా ఉండేటువంటి ఆత్మ. దాది తన రూమ్లో మమ్మల్ని పిలిపిస్తూ కూర్చోబెట్టుకొని చక్కగా మంచిగా ప్రేమగా మాట్లాడుతూ భోజనము స్వీట్లు తినిపిస్తూ ఉండేది. నాకు కూడా గుల్జార్ దాది భోజనం పెట్టేది అంటున్నారు మా
మా తన యొక్క అనుభవము బీకేలోకి వెళ్ళినప్పుడు ఎలాగా తాను వారి యొక్క దగ్గర సంబంధ సంపర్కంలో ఉన్నదో దాని గురించి చెప్తూ ఉన్నారు. తన చేతితోటి నా మొక్కను కూడా కడుగుతూ ఉండేది. నాకు తెలియదు అంత లగా ఉండేది మాకు కూడా. వీళ్ళందరూ కూడా చాలా ప్రేమగా మమ్మల్ని దగ్గరగా పిలుస్తూ ఉంచుతూ ఉండేవాళ్ళు, ఉంచుకునేవాళ్ళు. అందుకని ఆమె అంటే కూడా మాకు ఇష్టంగా ఉండేది. మేమందరం కూడా జ్ఞానము చర్చించుకుంటూ ఉండేవాళ్ళం. ఎప్పుడైతే బాపూజీ పరిచయం లభించిందో, బాపూజీ సందేశం లభించిందో, బాపూజీని గుర్తించామో, మేమనుకుంటూ ఉండేవాళ్ళం. మేమైతే మరి బాపూజీని తెలుసుకున్నాము, కలుసుకున్నాము, వాళ్ళు కూడా తెలుసుకుంటే బాగుండు అని ఒక వాణిలో చెప్తూ ఉండేవాళ్ళు. బాపు కూడా భాగ్యము ఇవ్వాలి అనుకున్నా వారి యొక్క భాగ్యాన్ని వాళ్ళు తయారు చేసుకోలేరు. భగవంతుడు ప్రాప్తినైతే ఇస్తాడు, భాగ్యాన్ని ఇవ్వాలి అనుకుంటాడు, అది వాళ్ళకు భాగ్యంలో ఉండాలి కదా. సాకారంగా బేహద్దు బాపుని కలుసుకోవటం, తెలుసుకోవటం, గుర్తించటం, భగవంతుడి రూపంలో ఆయన్ని ఒప్పుకోవటం, తనువు మనసు ధనము జనము సంబంధ సంపర్కము అన్నిటినీ ఈశ్వరీయ సేవలో పెట్టటము అనేది చాలా చాలా గొప్ప భాగ్యానికి గుర్తు. ఇంత పెద్ద గొప్ప భాగ్యము ఎవరికి లభిస్తుంది? బేహద్దు పిల్లకే లభించింది. సాకారు బాపుని కలుసుకున్నాము, ఇది అందరికీ లభించేది కాదు, చాలా ఏ కొద్ది మందికో ఈ అదృష్టం ఉన్నది. కలుసుకోవటము అని అంటే గుర్తించటం, తెలుసుకోవటం, బాపుని జ్ఞానంతో తెలుసుకోవటం. అందుకనే చెప్తూ ఉంటారు జ్ఞాని ఆత్మ అంటేనే నాకు ఇష్టము అని. జ్ఞానంతో తెలుసుకొని గుర్తించటం ఇక్కడ చాలా గొప్ప విశేషత, చాలా గొప్ప విషయము. నేను చెప్తూ ఉన్నాను ఎలా తనువుని ఈశ్వరీయ సేవలో చెప్పాలి, పెట్టాలి అని. యోగం ఎప్పుడైతే చేస్తూ ఉంటామో తనువు సహకరించాలి, మనసును పెట్టాలి, బుద్ధిని కూడా జోడింప చేయాలి బాపు పైన. బాపు పైనే మనసును ఉంచాలి, అన్ని రకాలుగా శక్తిని, తనువు యొక్క శక్తిని, మానసిక శక్తిని, బుద్ధి శక్తిని, సంపర్కం సంబంధం యొక్క శక్తిని ఈశ్వరీ సేవకి ఉపయోగించాలి. ఏదైనా సరే మన యొక్క సంపర్కంలోకి రావటము అంటే తెలుసుకోవటము అంటేనే గొప్ప విషయము. లౌకిక పరివారంలో ఎవరైతే ఉన్నారో వాళ్ళందరూ కూడా మరి బాపు యొక్క సేవలో ఉంటే ఎంత బాగుంటుంది. విశేషమైన పిల్లలకి, విశేషమైన ఇలాంటి సేవాదారి పిల్లలకి, విశేషమైన సేవాదారి మా హృదయపూర్వకంగా ప్రిస్మృతులు మరియు నమస్తే చెప్తూ ఉన్నారు. మనమందరం కూడా కొత్త ప్రపంచాన్ని తయారు చేయాలి అనే బాధ్యత తీసుకొని కూర్చున్నాం. ఏ బాధ్యత తీసుకున్నాము? కొత్త ప్రపంచాన్ని తయారు చేయాలి అని. మనం బేహద్దు పిల్లలము ఈ బాధ్యత ఎత్తుకున్నాము. బేహద్దు పిల్లలు కొత్త ప్రపంచాన్ని తయారు చేసే బాధ్యత ఉన్నది. ఆలోచించండి మనసుతోటి ఎలా తయారు చేయాలో.
కొత్త ప్రపంచం తయారు చేయాలనే ఉత్సాహము ఉల్లాసము సదా సదా ఉంటూ ఉంటుంది. విశేషమైనటువంటి గమ్యము ఉత్సాహ ఉల్లాసము లభించాలి కదా. అప్పుడప్పుడు ఉత్సాహ ఉల్లాసము కొత్త ప్రపంచంలోకి వెళ్తున్నామనే నష పిల్లలకి ఎప్పుడూ ఉండాలి. ఈ యొక్క ఉత్సాహం లేకపోతే మీ స్థాపన ఏమి చేస్తారు అంటున్నారు మా. సదా ఉత్సాహ ఉల్లాసంగా కొత్త ప్రపంచాన్ని తయారు చేయటకు నిమిత్తంగా మనం అయ్యాము. ఎంతగా మనం బేహద్దు స్థితిలో ఉంటామో అంతగా కొత్త ప్రపంచానికి సమీపంలోకి వెళ్ళిపోతూ ఉంటాం. అంతగా కొత్త ప్రపంచం యొక్క విశేషమైనటువంటి వస్తువులు మనకు విస్తారంగా కనపడుతూ ఉంటాయి. కొత్త ప్రపంచం విస్తారమైపోతూ ఉంటుంది. కొత్త ప్రపంచం రావటానికి కూడా మీరే నిమిత్తులు. కొత్త ప్రపంచంలోకి రావటం అంటేనే బేహద్దు పిల్లలు తమ పురుషార్థాన్ని పూర్తి చేసినట్లు. పాత ప్రపంచాన్ని మర్చిపోవటం, కొత్త ప్రపంచాన్ని స్మృతి చేయటం, ఇది పాత ప్రపంచాన్ని మర్చిపోతేనే కొత్త ప్రపంచంలోకి రాగలుగుతారు. అందుకని పాతవన్నీ వదిలేసేయండి, కొత్తదాన్ని లోపలికి ఆహ్వానించండి. పాత వాటితో పాటు మీరు మనసు బుద్ధి అనేది లేకుండా ఉంటే అది అసలు పాత ప్రపంచం వైపే పోదు. పాత ప్రపంచం నుండి బయట పడేటందుకు ఉపాయం ఒక్కటే, సదా ఉత్సాహ ఉల్లాసంలో ఉండటం. ఉత్సాహ ఉల్లాసం ఎవరికి ఉంటుంది? ఎవరికైతే మరి అన్నిటినీ మర్చిపోతారో ప్రపంచం నుండి పూర్తిగా అతీతంగా అవుతూ ఉంటారో వాళ్ళే అలౌకిక ప్రపంచంలో ఉండగలుగుతారు. లౌకిక ప్రపంచాన్ని జ్ఞాపకం చేస్తూ ఉంటే అవి బంధనలాగా అయిపోతాయి. ప్రతి ఒక్క వస్తువుని కూడా ఈశ్వరీయ సేవకి కొత్త ప్రపంచానికి అర్పణ చేయాలి. అవి కొత్తవిగా మారిపోతాయి. జూదమాడేటప్పుడు పందెం పెడతారు చూడండి, అలాగే మనం అన్నిటినీ స్వాహ చేయాలి, దాంట్లో పెట్టేసేయాలి, మర్చిపోవాలి. కొత్త ప్రపంచంలోకి వచ్చేటువంటి వాళ్ళు మీరే, తయారు చేసేది కూడా మీరే. మీరు శక్తులు ఉపయోగిస్తూ ఉన్నారు. ఎలాంటి శక్తిని ఉపయోగిస్తూ ఉన్నారు? కొత్త ప్రపంచాన్ని తయారు చేసేటువంటి శక్తి, సమయము, సంకల్పము. సదా సదా మీ విఘ్నాల్ని సమాప్తి చేస్తూ ముందుకు తీసుకొని వెళ్తూ ఉంటుంది. కొత్త ప్రపంచం యొక్క ఫౌండేషన్ ఇదే. మీరెవరు? కొత్త ప్రపంచం యొక్క ఫౌండేషన్, ఫౌండర్స్. ఫౌండేషన్ కచ్చాగా అంటే బలహీనంగా ఉంటే బిల్డింగ్ ఎలా ఉంటుంది? కొత్త ప్రపంచాన్ని తయారు చేసేటువంటి డ్యూటీ ఎవరు తీసుకున్నారు? కొత్త పిల్లలు కొత్త ప్రపంచాన్ని తయారు చేసే డ్యూటీ తీసుకున్నారు. దీనికి శ్రమపడి ఫౌండేషన్ని పక్కాగా వేయండి. పక్కా ఫౌండేషన్ని తయారు చేయండి. కొత్త ప్రపంచం అవినాశి ప్రపంచంగా అయిపోతుంది. అవినాశి ప్రపంచం ఎప్పటికీ కూడా వినాశనం అనేది కాదు. పంచతత్వాల ప్రపంచం ఎప్పటికీ ఉండనే ఉండదు. ఇలా పక్క ఫౌండేషన్ని తయారు చేసుకోండి బేహద్దు పిల్లలు, బేహద్దు ప్రపంచాన్ని తయారు చేసేవాళ్ళు. కొత్త ప్రపంచం ఉండేటువంటి ఆత్మలు ఎవరు? బేహద్దు పిల్లలు. బేహద్దు బాపుతో పాటు బేహద్దు పిల్లలు ఉన్నారు. పాత ప్రపంచాన్ని మర్చిపోండి,
కొత్త ప్రపంచాన్ని తయారు చేయండి. ఈ యొక్క స్థాపనలో ఉత్సాహ ఉల్లాసాన్ని పెంచండి, ఖుషీగా ఉండండి. ఉత్సాహ ఉల్లాసాన్ని పెంచుకుంటూ ముందుకు వెళ్తూ ఉంటేనే సదా సదా మీరు ఖుషీగా ఉండగలుగుతారు. మా చెప్పినటువంటి హిందీ వీడియో ఇప్పటివరకు మీరు విని తెలుగు ట్రాన్స్లేషన్ కూడా విన్నారు కదా. బేహద్కే బేహద్ పరంపరం మహాశాంతి హే మహాశాంతి హే మహాశాంతి హే. నమస్తే, ధన్యవాదాలు. పరం మహాశాంతి.